ខ្ញុំប្រកាសថាខ្ញុំបាទសុនថៃថុនសហការីនៃវិទ្យុសំឡេងកម្ពុជាក្រម VOKK សូមនមស្ការថ្វាយបង្គំចំពោះប្រដេចប្រគុណគ្រប់ព្រះអង្គអំពីចម្ងាយដោយសេចក្តីគោរពសួស្តីប្រិមិត្តនៃវិទ្យុសំឡេងកម្ពុជាក្រម VOKK ជាទីរាប់អានកម្មវិធីផ្សាយនៃសំឡេងកម្ពុជាក្រមនេះឱកាសនេះគឺផ្ដោតសំខាន់ទៅលើបទសម្ភាសន៍ទាក់ទងជាមួយប្រធានបទផ្នែកពុទ្ធិកសិក្សាខ្មែរនៅខេត្តខ្លាំងក្នុងបទសម្ភាសន៍នេះវិទ្យុសំឡេងកម្ពុជាក្រមបាននិមន្តប្រដេចប្រគុណថាវរៈធម្មោថច្ឆ័យព្រះអង្គជាប្រសង្ឃគង់នៅវត្តពុទ្ធឃោសាចារ្យទីក្រុងសាន់ហូសេរដ្ឋកាលីហ្វ័រញ៉ាសហរដ្ឋអាមេរិកដែលជាអតីតនិស្សិតបរិញ្ញាបត្រសាកលវិទ្យាល័យព្រះសីហនុរាជនៅប្រទេសកម្ពុជានិងទី2គឺប្រដេចប្រគុណចតសទ្ធោតច្ឆាព្រះអង្គជាប្រសង្ឃគង់នៅវត្តមុនីសតារាមរដ្ឋមីនីសតាសហរដ្ឋអាមេរិកជាអតីតនិស្សិតបរិញ្ញាបត្រផ្នែកទស្សនវិជ្ជាពុទ្ធសាសនានាសាកលវិទ្យាល័យមហាចលាលង្កនរាជវិទ្យាល័យតទៅនេះសូមលោកដាក់នាងទស្សនានៅកិច្ចសម្ភារនេះដូចតទៅដូច្នេះខ្ញុំកណាចង់និមន្តធារដេកាបរិជ្ជគុណតច្ឆាហើយសូមព្រះអង្គរៀបរាប់មកថាតើកម្មវិធីដែលចូលរួមប្រឡងនៅក្នុងវត្តភ្នំពូននេះចំនួនសិស្សបានប្រមាណហើយកម្រិតនៃការសិក្សានឹងមានប្រមាណថ្នាក់ដែរកណាសូមបរិធាននិមន្តកណានិយាយពីបញ្ហាប្រឡងនៅដែនដីកម្ពុជាក្រមគឺនៅចំពោះនិគមជ្រញួរគឺស្រុកជ្រញួរខេត្តក្លៀងកម្ពុជាក្រមជាធម្មតានៅខេត្តក្លៀងឬក៏ដូចជាខេត្តដទៃៗនៅដែនដីកម្ពុជាក្រមតែងតែមានកម្មវិធីសិក្សាឬក៏ថារៀនបាលីឬរៀនកវិន័យដូចជាខេត្តដទៃដែរដូចជានៅខេត្តក្លៀងបើនិយាយពីប្រឡងខេត្តយើងមិនតន់ដល់ពេលវេលាប្រឡងទេតែទៅប្រទេសថ្ងៃនេះប្រឡងនៅស្រុកជ្រញួរគឺស្រុកជ្រញួរខេត្តក្លៀងកម្ពុជាក្រមនឹងអញ្ចឹងក្នុងខេត្តក្លៀងទាំងមូលគឺមានបើកបាលីឬកវិន័យរួមទាំងអស់ចឹងពីនៅខេត្តជួយញួរហ្នឹងមាន21វត្ត21វត្តខ្មែរតែមួយនិគមឯងមួយស្រុកហ្នឹងឯងមាន21វត្តចំណែកដែលវត្តដែលបើកសាលាបាលីឬក៏វិន័យហ្នឹងមានតែ11វត្តទេចឹងបានចំនួនស្ថិតិពាក់កណ្ដាល11វត្តហ្នឹងគឺមានបើកតាំងពីបាលីទី1ទី2រហូតដល់ទី3ចឹងយើងបើក3ថ្នាក់ណាណានឹង3ឋានៈអញ្ចឹងយើងសង្កេតទៅមាន21វត្តតែបើកមានតែ11វត្តស្មើនឹង11ឋានៈអញ្ចឹងវត្តខ្លះក៏មានបើក1ឋានៈវត្តខ្លះក៏បើក2ឋានៈអញ្ចឹងក្នុង11វត្តនឹងដូចជាមានបាលីទី1មាន9វត្តមាន9ឋានៈណាមានដូចជាវត្តកោះតុងវត្តព្រៃចោវត្តឈូងធំវត្តសាលាពោធិហាវត្តថ្មីវត្តធម្មជោវត្តទឹកសាបវត្តតាំងយូឬវត្តសេកដល់7ខណៈរួមនោះមានបាលីទី2ទៀតបាលីទី2មានវត្តភ្នំពូនវត្តស្រីកណ្ដាលវត្តធម្មជោវត្តតាំងយូនិងកោះតុងចំណែកឯបាលីទី3មានវត្តឈូងធំកោះតុងនិងសាលាពោធិហាវត្តថ្មីចឹងរួមទាំងអស់បាន11ឋានៈ11ឋានៈអញ្ចឹងក្នុងបាលីទី1ទី2ទី3ឆ្នាំនេះប្រឡងរួមនៅនិគមជ្រញួរហ្នឹងស្រុកជ្រញួរអញ្ចឹងមានសិស្សទាំងអស់មានរួមទាំងប្រសង់និងបងប្អូនជាកុមារាកុមារីដែលរៀនចូលប្រសង់ផ្នែកថ្នាក់បាលីហ្នឹងទាំងអស់មាន168អង្គនិងរូបណាអញ្ចឹងមានក្មេងមានប្រសង់152អង្គហើយនិងបងប្អូនទាំងអស់មាន16នាក់ខណៈអញ្ចឹងសរុបមកផ្នែកខាងពេកសាមណសិស្សនិងពេកសិស្សដែលចូលរួមនៅក្នុងទូទាំងស្រុកជ្រោយញ៉ោនឹងមានចំនួនតែ168អង្គនឹងរួមប៉ុណ្ណោះទេតើចំនួនតួលេខនឹងបើប្រៀបធៀបជាមួយរាល់ឆ្នាំតើមានការកើនឡើងឬក៏ថាថយយ៉ាងណាដែរខណៈថ្វាយបង្គំចំពោះស្រុកជ្រោយញ៉ោនឹងខណៈដោយបើគិតឆ្នាំហ្នឹងយើងមើលឃើញថាការឡើងគួរអីធម្មតានៅខេត្តក្លៀងមានប្រសង់ចូលតាមរៀនច្រើនតែចំណែកឯបងប្អូនគឺផ្នែកទៅរៀនភាសាបាលីតិចដែរទាំងចាមួយថ្ងៃមួយថ្ងៃយើងមានថាបងប្អូនក៏ចាប់អារម្មណ៍ក្នុងការរៀនសូត្រផ្នែកបាលីហ្នឹងដែរគឺការមានការកើនឡើង
ให้ผมรู้สึกว่าในทางของแคทแคลงเมียนอะไรบันในสกุลโยนจะเมียนวอดจราจรให้คนเมียนประซองหรือบอดสัตว์ขมายนั่งจำหนับบารมีการเรียนสูตรจราจรจึงคือบันจราจรเชียงจราจรมาสกุลสิงเซิงด้วยสกุลโยนนั่งคือเพียบจราจรสกอลแคทแคลงสกอลไอจราจรสกอลสกอลสกุลโยนจราจรเชียงให้ประซองการเรียนสูตรจราจรเมียนปนปนจำไหนไอ้เนาะนี่กลุ่มหรือสับเพียงเสียงก็มันเศร้าเมียนปูนปูนตามดูเรียนสละตามวัดเลยนะจังสำหรับมอกระดองจำนองเป๊กจนแต่โจรวมนั้งมีจำนวนบริษัทสับปะใบอังหนึ่งรูปครั้งโน้กการเมียนแจกเจงตะเชียบใบกำรัดในกาเซ็กซ่ากำรัดอนุชลัยตีมวยตีปีหนึ่งตีใบแต่กระดองบรรดาใบกำรัดนี้มุกปุจีแต่น้ำยกมาบังเรียนนั่งเรียนเราพอตบอันปะลองกาปิดไงทีมาเพย์ประปีไงทีมาเพย์ประใบแค่มากระซาปนากันเราเจอไฮนิเตอร์กันลองบรรดาทนักมวยมวยนั้นมีนจำนวนมกุจีประมาณในตัวเรียนในบรรทุกยอมมาปล่อยนั้นก็น่าทวายบังคมพอไปไปยังแบงต์ต่อจะไปทนักบัลลัยทีมวยทีปีทีใบน่ะจังขนมทนักบัลลัยทีมวยนั้นเบอร์รอบเราอย่างเมียนได้เจ้าที่แกหรือตามทนักบัลลัยทีมวยตามวอร์ดนั้นเพียบเนียนนะอยู่ตัวมาเรียนกรรมที่เรียนศึกษาเมียนปมใบวิญญาซาหรือปมใบวิญญาซาปมใบมุกปุจีนะดูเจียปุถะประวัติวินัยธรรมวิเพียสสีตามอ่านจำนอดวิยากรไม้วิยากรบลัยแตงสิกได้หนึ่งในบลัยตีมุ้ยจำในที่ปีที่ใบกรรดาวิญญาซาดาได้ได้ยังดาดาเปลโจลถนัดบลัยตีปีนั่นก็นามียนบันแทมโตเลยบันเอธาธรรมบัตรธรรมบัตรกิท้าก็น่ะคือดอดอลเปย์บันไลที่ใบธรรมเพียงยังโดโตเจียเรียนอภิธรรมวิ่งก็น่ะจังบันไลน้องวินัยยังจะบัตรโจขณีคือเรียนโจขณีก็น่ะจังบันดาโมกุจีได้โตบันดอบันดาวนุกนองกับรัฐเซ็กซ่าทั้งใบพเนกแล้วกำนัดดอยซาลาคอนเคปดอยสมาคมเซลฟ์หรือกระทาดอยกาเมียนรวมจุ่มแนปีสำนักรัฐท่านเปียบาลปักก็มันให้ยืนได้หรือเปล่านะกัมพูชาวิญญาณซาต้องอ่านนั้นยังเพียกรานตัวไอ้เบอร์ยังในเยอไทยยังปล่องปีมันนะยังอัดเศร้าปล่องรวมประมาณในตามสระตามไอ้นะขนาดดังลือท่าตามแค่แต่นั่งจับปวดแค่แคลงนะขนาดปีมันยังจราดลือตาปล่องรวมแค่เตะให้จังตามสระติดจ้ะตัวประมาณชั่นน้ำกรอยนั่งบนดับชั่นน้ำนั่งกรอยมาก็เมียนยังจับประเดิมกรรมทีปล่องนอสรกนอไอเปื่อยสรกหน้าในกลุ่มหน้าได้เมียนวอดจราในถนัดจราปล่องรวมจังในกลุ่มคลาสก็ก็เมียนวอดติ๊กบางสลับติ๊กก็ยังมันหวานปล่องรวมได้ขนาดตรงดอปล่องรวมบ้านลุตรานะแต่ตามวอดบางถนัดบังเรียนหรือมุกปุจิเอโยมุกเรียนคือโดยคณียังกำหนดโดยคณียจับประเดิมปีนาดอนนาจังนะขนาดนี่โตไอ้วิญญาซาต่างอ่อนนั่นคือยังไอ้กระเพียบปีมันไตรซองแคตต่างอ่อนเตะป่วยป่วยยังปล้องรวมขนมแคตจังไตรซองแคตบ้านนั้นยังดักวิญญาซาประมาณบุกปุจีต่อตามถนัดเรียนโดยเฉพาะบัลลัยที่มวยเมียนมาบุกปุจีบัลลัยที่ปีมาบุกปุจีบัลลัยที่ใบมาบุกปุจีจังยังโตไอ้กระเพียบคนนี้เลยนั้นบ้านตามถนัดโตวอดนาเด็กบ้านเรียนตามกำหนดนั้นเฮ้ยโยต์ปล้องรวมบ้านจังมุกุจีต่างอ่อนนั่นคือกำหนดโดยมตรีสองแค่เต็มขนาดจังสำหรับการกำหนดมุกุจีเรียนระเวียงมตรีสองแค่แคลงให้นักมตรีสองแค่ประตับแปงเมียนกาโตรคณีหรือกระทาข้อคณีอย่างนั้นได้เต็มขนาดจังประกันสำนวนนี้ตัวเด็กคนเทียบเต็มขนาดจำรำพอบางเซนเตทันให้นมัสการปอลครูทาวราทามโอบขนาดมุกุจีโดยสดับปลครูอาทิตย์เมียนสังเกตการใบไม้นี้คือยังเมื่อเคยหมกปีเจได้ได้ยกหมกบรรจุกระนองกรรมวิธีศึกษาภายในปฏิกาศึกษาโนเคตคลังให้หนึ่งเคตปราตปังคือมันข้อคเนียประมาณได้พอขนาดข้อคเนียประมาณได้ไอเมียนโดยเจเมียนวิญญาณซาเพียซาขมัยปอวิญญาณซาเพียซาขมัยโดยเกี่ยวอนุคังปราตปังเรียนปีตีประมวยหลังระหดอตีปมบวนหนึ่ง
ปีบาลีทีมวยดาราบาลีรองคือบาลีทีบัวหนึ่งก็ให้ดาราข้างนู่ข้างแคดครั้งโดยเจ้าอัดบานเป็นจูภายในข้างหนึ่งก็มันการปอกเนี่ยมันติดตัวก็นักเบอร์เตะโต๊ะในทางปปอนอปรมโนแดนได้การประชีกร้อมเป็นมนุษย์ยังพวกที่ยังปัญหาไปการนั้นก็ทลายเรียนได้แต่มันแดดบานเรียนดับนักบาลีที่บนเดคือบาลีที่มวยที่ปีบาลีที่เบย์เฮาท่าบาลีเรานั่นคือกำรับกำนัดบรรจับในทางปริญญาบัตรทองมาเซ็กซ์โนแดนได้การประชีกร้อมเฮ้ยสัปดาห์นี้โนแคร์ประตูแฝงบานดูกำมาที่เซ็กซ์ในโดยซาประกันแล้วตัวดาวนักบาลีจีบุญเตี๊ยบเฮาทำบาลีรองอันจังโนตัวแทงแคทคลังแคทแคทปลาตะแปงเตอร์ปะปอนอบรมแบงแจกตะเกียบนักนั้นตรงกันเนี่ยได้เลยเท่ากันนะการแบงแจกหนึ่งกำหนดวิญญาสารีนโนโนแคทคลังหนึ่งแคทปลาตะแปงตามยังศึกษาเมื่อโตคือมันตอนไอ้กระเพียบกันเนี่ยร้อยเพียบร้อยหรือเปล่าแคทปลาตะแปงแคกำหนดปฐมศึกษานั้นปฏิกรรมมัธยมศึกษาปฐมภูมินึกบวนชั้นน้ำปฏิกรรมมัธยมศึกษาตุติยภูมิใบชั้นน้ำจึงประมาณปีชั้นน้ำนั้นเสมอหนึ่งยังโนพนมเพ็งจะจับปักดุภายในปฏิกรรมศึกษานั้นจับถนัดดับปีจนดาวปีปอเรียนเพียซาเงินวิญญาซาเพียซาคะแนนตีเป็นมวยเราตีดับปีจับตุติยภูมิตีใบนั้นคือเรียนจับเราถนัดตีดับปีจำดาวเพียซาคะแนนก่อนจึงโนครั้งยังเป็นเตอร์เบอร์ซึ่งเจียประซังได้บรรจับนักศึกษาในการบัญชีกรมเตอร์เรื่องสัญญาบาทนั้นสมัครมูลนั้นตลอดทายไปบาทเขาไม่บานตัวสกอร์ได้เลยทีนะอาจจะต้องแข่งแข่งประท้วงกันนะแข่งแข่งประท้วงยังแข่งปฏิกาศึกษาสับง่ายยังเคยเรียนประซังได้ในมอนเจงปีการบัญชีกรมปีแข่งประท้วงนั้นตัวเรียนประตอลนกแข่งนกริจทนิพนมเป็นจำลองปัจจัยบางปีเปรียบเทียบบางปีกระทรวงศึกษาน้องเพ็งมันเดินทางเกตตัวสกอลการที่ศึกษาโนเดนในการไปเกี่ยวกรมดาวกำเริดน้าก็มันได้บางอย่างเปรียบการที่ศึกษาโนการไปเกี่ยวกรมโนแค่ประตูฟังโดยแรกนั่งออกจะจับถนัดครูกศลที่ใบหรือก็ตุติยภูมิชั้นนำที่ใบนั่งสัญญาบัตรเดลเจงที่สลากคนแค่ประตูฟังนั่งยอกปฏิบัติประตูสัญญาบัตรนักเจงตัวเรียนโนปฏิไทยปอเมียนมหาจุฬาลงกรณ์เรียนจุฬาเชียร์ไลมหามังกรนึงสกอลเชียร์ไลเซ็งๆโนแคดโนปฏิไทยนั่นคือเกตตัวสกอลไทยเยอะนึงเมียนจับกับรัฐศึกษาภายในปฏิกาศึกษาอาจูเรียนโนมหาวิทยาลัยเนเรียนโนตูตังปฏิไทยปอให้ดาวเคยประสังปัจจุบันได้ลูกอันนี้มันเจงตัวเรียนนกน้องเป็นปัจจุบันบรรทออการศึกษาระบาดโลกเพียงกระนั้นคือโลกบาลจับปริญญาบัตรพอจับปริญญาบัตรโนปฏิไทยให้โลกจังบรรทออศึกษาในกันุบันดัตหรือก็บันดัตโนปฏิกรรมวิเชียโลกเพียงกระนั้นโลกโยกปฏิบัติบรรทุกหรือสัญญาบัตรต่อปีสระไทยจะรับมอสระไม่แม้สำนวนนึกมอแจกตรงตัวในคนไทยวิ่งอัมบันไม่คือบางบางเมียนเทียนอันดับท่ากาประลองรวมตัวแทงสระนึงเรียบจำนว่าจุ่ยหย่อนจังกาประลองตัวแทงแคทนึงมันตอนดอลกำนาเตจังปปอนอพยมนงขนมแคทครั้งเตอร์กราวปีบริเลยตีมวยตีปีตีเบย์ต้าเมียนกรรมปฏิพนักข้างปฏิกาศึกษามัดเชื่อมภูมิโดยแคทประตูฟังได้เต็มขนาดตามแต่ธรรมะดังมอปิดาวมอนะยึดหัวตามมาคืนปปอนอพยมปปอนศึกษาแบบพุทธิกานั้นเราเข็ดแคลงนั้นตัวยืนมาพิมพ์เราเข็ดแคลงใบใจจะปีเรียนถนัดบริเลยปีตีมุ้ยดอกตีใบยังหาถนัดรวงได้นะวันใบฉันก็น่าคลาสก็เมียนบาร์กาววินัยหนักวินัยนะก็น่าตัวเอกก็น่าเรียนจังอะแคลงดึงจังปีประมาณชั้นน้ำมันเอาเมียนกรรมทีนั่งจังยังมือต้องปีขนาดใบจะปีคือปล่อยนุ่งวินัยเรียนก็เรียนอะไรไปคลาสต้องประสังคลาสก็จับมาเรียนปีถนัดไตรตัวไอ้ใบชั้นน้ำให้รู้มาเรียนปล่อยที่มวยที่ปีที่ใบดอกถนัดรวงเนาะยังยังรับต้องทำประมวยชั้นน้ำแต่ดอกถนัดเรียนเอาเหลวมันเวมันเข้าคะแนนประมาณได้จังก็จะบาดจูก็จะบาดจูเรียนได้มามุกก็ปล่อยที่มวยที่ปีที่ใบจังได้แต่ปปอนอบรมนกแคทแคลงในปฏิกา
สักสามคลายปีไทยปรับแปลงติดไปคลายยังเรียนปีบาลีที่มวยที่ใบยังหาถนัดรวงได้นึกขนาดนั้นนึกรู้ปลองแคทปลองกลับค่อยซายยังมันตบหลอกมวยบ้านในทับปลองแคทจอบมึงคือปลองเมียนประตูคือโยกกำลังจอบมาชั่งโยประมาณโจเลยยังคลอบลือทาสลาบาลีแคลงนึกขนาดมันได้ยังทอบเรือหาท่าสลาบเลยจอนขบวนได้ทอบจอบชมอปิดาวมอการเมียนศาสนาเดือดรวงนกดักนกกระเบนนกวอดแคลงนะขนาดได้ยังทอบตะลื้อนะคือมันว่าเรียนบเลยปลองแค่ท้ายโจลสลาบเลยจอนขบวนจังได้ยังโจลมาเรียนจอบใบชั่งน้ำหายปลองแค่ก็เยอะปตอโจลสลาบเลยนกแค่แคลงนั่นแหละขนาดขนมสลาบเลยแค่แคลงนั้นนกตรงวัดแคลงจังเหมือนเมียนกรรมวิธีขมายคลาจังให้หนึ่งพิศายวนคลาเมียนคลาที่บันไดท่าแปะแปะกระดาบบดเอาบันไดท่าเรียนกรรมวิธีศึกษาแบบยวนแบบเวียดนามแบบสลังสกอลเกียแบบสกอลเลสมาหนึ่งถนัดที่ประมุ่ยเราดาวตีดับปีขนาดอันนั้นแบบสกอลแบบสกอลแล้วนะโดยจากมีเรียนกราวจังจังเหมือนเมียนอภิญญาซาสกอลพอคางเวียดนามโจลแล้วจังเมียนก็มีหนี้สาขมายังโจดอลน้องดอลน้องยังปลายกันปีปลายไอ้ยังโจถนนบุญปรามชนะมรุตได้เราจับจับสลาบเลยแคลงนั่นได้เราเอาชมอสลาสลาบเลยนำบ่อไอ้เนี้ยขนาดไอ้ปีมันยังก็ทลอบตะลื้อชมอท้าท่าสาสลาบเลยจอนขบวนให้ยังได้ขนาดตะลื้อเหมือนได้แต่เราให้จังแต่เคยตาเป็นซาปนากรลองเฮ้ยปลองโนวัดโนปูนนั่งกรงนู้ก็มีกับรัฐศึกษาถนัดบริจีบได้จึงสำหรับประสงค์ให้สามารถสร้างเสนอในบ้านประลองจบนกกระบริจีบได้นั่งไอเทอร์เรนโดสลาบริจันกับพ่อหรือกระทาสลาบริจนำบ่อนกแคทลังนั่งบ้านยิ่งบ้านหรือเต็มคนตัวนั่นไงเบิร์นจังยังประลองตีใบนั่งเป็นประลองแคทแคทตีดอลละบ้านนั่นพัดไปโจชนำจันโจชนำยวนนั่งภายนุ่งระดับนั่งคือจับประดับประลองแคทแต่เป็นประลองแคทท้ายจังเสนอปีเลือกปีมาถึงมุทิยาลัยเต้าอาจูนงตัวนุ่งสลาบเลยตัววัดแคลงนะจังสักแคลกับแคลกตัวจังเบอร์สหจับอาจูจะน้องปตอปุ๋ยปตอหนังจับปีสลานั่งเวสมานั่งกับมือตีตะปีก่อนแล้วจังอ่ะจังเมียนกีบเจียวเยอะเมียนสลาบังเจียวมวยปีขมายจับแบบขมายแบบสกอลให้หนึ่งบังไม่เทียบถ้ายังจับขังสกอลแบบยวนนั่งจังเบอร์ยังจับไปนั่งยังกันการนับบันการนับสัญญาบัตรตั้งแต่ปีเต้าบันยืนถ้าจับที่ตะปียังไอตะเชียนตัวเรียนหาเชียร์ไล่หรือใส่ตัวประเทศนาสิ่งสิ่งกี่ไอมือนั่งไอตัวสกอลตัวสกอลตรงอะไรท่าเป็นสมาร์ตปีตะปีสกอลขนาดนั่นไงยังจังเคยท่าไปแอกตะเลเทอร์อเมริกาอารับบอปรากฏมาจากตั้งปีพระองค์เคยท่าปปอนออกพร้อมระเบียงแคทครั้งนั้นแคทปราตะแปงนั้นเป็นการแบ่งแจกดักสลับปีกันนี่เราแคทปราตะแปงยังเมียนจับประดามปีถนัดเรียนจับแผนกทางอนุเชียร์อะไรอย่างนี้ต้องเรื่องลังจะเรียนแผนกทางพฤติกรรมมัธยมศึกษาตีมวยตีปีตีใบได้เป็นเดิมหาทางครูก็สอนตีใบจนโตให้ดาวน์โน้คแคลงไงเนาะมีนการเรียนแผนกทางบริจับไปเรียนสลาบริน้ำบ่อหรือการบริจงพอเป็นเหมือนจึงกันท่าปปอนอบรมในแค่ตั้งปีมีนการไปแตกในสลาปีกันนี้ถ้ากระนองการเรียนกระนองมาชนะมาชนะปีตีมวยตีปีตีใบจึงต้องโตประระยะเพียงประมาณแค่ได้ขนาดไฟบังคมในคนไตเฮ้ยเบอร์นู้แคทแคลงหรือตามนาสังเกตมอยังภายในประซองยังคือสื่อโดยคณีป่วยจับประดามไปขายโจเรียนนะป่วยจับประดามสากต้องเป็นบอแค่ปีศาจโดดเอาละเป็นบอแค่บอหนึ่งยังจับประดามไปทาระดับประซองตัวเรียนนะจังคือยังมันโจประภาษาไปแค่ปีศาจเราจับประดามโดดเอาแค่บอโดยคณีนะป่วยนะจึงเตะเคยท่าปปอนอปรมโดดในการปเชียกร้อมคือจอบเตะโต้งการบังเรียนนังเรียนนังเจียเจริญชนะมอห้ารถมาตลอดปีปัจจุบันนี้คือมันเมียนกาซาประเลียตีแต่ประตูตัวเว้นยงตัวตามเทระเดกาปองใหม่เหมือนท่าชนะนี้เมียนอาเพียบริจมรันคือมีจำนวนซักเกินแล้วนูตัวแทงตรกจุโรยโยเดนในการปเชียกร้อมหนึ่งจึงเคยท่าสมาร์ดเดซ่าเปกัสซามานาซ่าหนึ่งเปกัสซาได้โจรมปลองนั้นโดยสารเอติพอลิเตอร์บ้านนอมคณีตัวเรียนเพียร์ซากแม่บังไงการติดเกินระเบียบนี้กันไงแต้มได้ทำมาสักซัวคล้ายหนึ่งยังสังเกตยังเบิร์กขึ้นต่อแล้วนะขณะยีรวมเต้าบรรดาวอร์เดลประชาวิทยาหรือคณะกรรมการ
วอดตอตอนมือมือป้องก็มีการขนาดขนาดได้ยืมรวมมีการขนาดขนาดคอมปูอรนาบันเนธาคอมทำไมจะบานเบิกสลาบานเบิกสลาเลยนั่งป้องก็ยืมคืนตัวหมดดูจึงได้เบอร์วอดนาได้อัดเบิกสลาเรียนเต้คืออัดเป็นเพียบปริจำร้านได้ไว้สักก็มันเศร้ามาทุบบันประมาณได้บางยังเมียนกาเบาสลายเรียนจังต้องสักก็จะจิงโจมาวอดนะไว้เคยเมียนฟังจราบแบบนี้ไปฟังจราบไปสักก็มันสถิตจะได้ฟังได้จังมาเคยตุบไปเจ้าวิธีการตามวอดก็ด้อยหรือจะครูบังเรียนไปสักได้จะครูบังเรียนได้สักตัววิ่งเนาะน้ำอยู่รวมตัวบ้านในท่าคือลูกครูลูกครูนึกเมียนกาแล้วบังจราบนะมันทับประสาทสายมันการแล้วบางมุกบางท่าเราบังคับเป็นเรียนนะจึงอาจเป็นประแค่เองจึงเราตัวทุกการเราแข่งกราวจึงจำครัวซาพ้อให้เคลียร์เปลือกันมันเคลียร์เปลือกมาต่อปีกลางเยรูซีนั่นคือเคลียร์เปลือกเราบังคับประสาทของวอร์เตียดเราเป็นประแค่ยังเออมันตอนไอ้กระเพียบถ้าเออประสังตามวอตามวอดขมายังนกกรรมเจียกร้อมนกแคทแคลงไอ้มันยี่ยี่ดัดได้ปีนกกรรมเจียกร้อมนกแคทแคลงวันนั้นทายังมันตอนนั้นกำหนดท่าครูบังฮัตจะประสังจะประสักไอ้ตอนนั้นประแค่จะบาลอยเลยวันนั้นถ้าเกิดนักตามเสถียรตึกจะไปเจ้าติการีวอดนั่นไงจูนประมาณกัดตึกไอ้กัดสังไอ้จังไงตึกไอ้เมียนประแค่ไอ้เอาอัดเมียนจังพวกกันตัวจุยหน่อยเสถียรจะทำจริงจริงจับไปด้อยไปนะท่าคอมและบังเตลเลียนไอ้ตัวคนหักกระซองให้เบิกสละนึงตัวตาเด็กคนมือเคยยังนาได้จำปออนาคตโนเดนได้การไปเชียร์กร้องคนเจ้าขมายกร้องนั่งติมติมนั่งกาทั่วกาลาบังดำใบจีดดำใบศาสนาอันปีปฏิจจคุณประเจ้าอัตกาคณะกรรมการวอดให้อาจารย์คณะอาจารย์บังเรียนนั่งทั่วกาสมัครจัดให้โอทีนโลหิตตบานสมานัสซะใส่จูเรียนการเกิดหลังจึงตาตาป้องเมียนกายอยู่ขึ้นอย่างนั้นได้จำปอดำกติกาปกติให้โตน้องเปียนาคตต้องเตวีศาสนาสำหรับคนเจ้าแม่กระดมนั่งอย่างนั้นได้ตัวคณะตามตามระยะในการดำเนินดำเนินระบบป้องกันตามธรรมะคืนตัวป่วยสมัยเล่าสมัยนั้นปปปอนเฮาอาปปอนสังกุมปปอนเฟซบุ๊กปปอนในเว็บตุ่มเนื้อปะนะจึงการบังเรียนการบังคับเรียนตามวอร์ดหรือการสกรรมเพียบไอ้ระบบทำไมนกรรมเกี่ยวกับเราไม่ใช่ตามวอดเดนทูไอ้นึกจะต้องปังฮะพอกเลยขอกเลยต้องวอดคลาดเบิกสลาวอดคลาเมียนรีบจอมภายในสลับปะภายในไอ้หรือกับเบิกสลาบุญเรียนเบิกไอ้บังหัดบุญเรียนเนี้ยจังวอดมึงงุบพอกเลยหรือดักเลยแจกเนี่ยมือจังต้องแต่เวลาเพียบมุ้ยได้ดักสเต้วอดหน้าได้ท่าเพียบหรือกะวอดคลาดได้ออกจับบารมีกาศึกษาเรียนสูตรบางสลาบางไอ้จังจังทั่วไอ้วอดตีตีมือเคยเพียบปริจมร้านวอดได้มาบางสลาหรือมีในสลับปักบางสลาบางไอ้จะดามจังมือเคยวอดได้ตีเคยปริจมร้านวอดเซนก็ไม่น่ากำหนดนั่งได้จังก็บันทาคอมทัววอดจุ่มเริงไม่ไอ้วอดคนไอ้บางมีสลาเรียนคว้าไอ้ก็ยังทัวตามบันทายังจะทัวตามพอปีแค่นี้นะปีมันยังทายังกบอมสับซ้ายเวรมันบานมือเคยคะแนนนะดอกแล้ววัดน่าได้ทัวเองติ๊กดักเลยดักเลยจังวัดน่าได้อัดเม็ดจังทัวโดดเด่นมาขึ้นมาปิดการปฏิการตามวัดคือคณะกรรมการตามวัดกรุงหัดตามวัดคือเมียนการแหลบบ้องให้เมียนการหยุดจับติดแบบเต้นปุ๋ยจังบังหัดจังแทรซาวัดปทอปีนี้ให้จังออยในปฏิการนั้นออยทัศเทวันอยู่ตรงกันเลยท่าเจ้าอธิการตามวอดคณะกรรมการตามวอดกลุ่มเรียนตามวอดคือเมียนคาวเมียนกาขนาดในเมียนกาพอสูงเรียนในก่อนนะท่าจำไหนนกแคลแคลมันยีโดยตอแคลแคลมก่อนนะท่ามันไตรซ้อมดูก่อนนะท่าควักการหยุดจัดตุกดักติดก็นะครับควักกายจะจัดการจุดจำนวนหนาได้ตะโกนบานเจียตะโกนเมียนเทียนได้กาธาบรรทีสังควักกายจะจัดตักจำนวนหนาได้ตะโกนอาจจะเจียจีดดมกบพุ่นจีจับบ้านเราสำรับจีกาแก่ลำอ๋อดอลปองได้กำลังเนียมจีบรรทีสังเราแค่พลังได้ได้เท่านั้นจำนวนหนาได้เดชธรรมะเมื่อคืนก็ได้ทางเปย์ครับธรรมดายึดเบิกสละเตาเมียนกาประจุมเพื่อนการเลือกจัดตามวอดจังนะ
ครูก็ขนมบุญชนะมันตรีซองสระเกลือแคดนั่งยืนเดาเออมือมือจุ่มเหลืองวอดนาเดมบานเบิกสลาเอาเดียวท่าวอดคลาเมนบอสับจารันอาจจะจำโลเกรียนสูตรบานจังจุ่มเหลืองออยวอดนั่นคือเต่าเบิกสลาจังนั้นขณะควักกุ้งเรียนยืนเต่าก็มีการขนาดในจุ่นเอาเดียวท่ายืนสังเกตมือขนมแคดยืนดมบอนนาเดมเมนบอสับจารันอาจจะหมุดดมรวมประซองเรียนสูตรจารันดมจุ่มเหลืองวอดนั่นไอเบิกสลาแต่ยืนอัดเป็นเคยจุ่มหนักนั้นไอ เป็นเลยว่าไอ้เบาสลายเฮ้ยก็มันโซ่คืนประซองทมทมนิดท่าโตโดยจัดตกดักโตมือโตเสือบซัวมือเป็นขวักคาตรองจมหนักนาเตปัจจัยเลยการเรื่องจังหันวันโจนี้สำหรับประซองนะยังอัดเป็นคืนท่าโตมือขนมชั้นนั้นทักซอยพัดก็ยังเดาท่าดาวซัวมือขนมแคดยืนเป็นเบาสลายหมันหนักหนักหนักคลายยังโตมือเป็นวอดขวักคาจมหนักนายังโตจุยปุ่งรึง จุดบรรทัดจุดประทอมจังนะเบอร์มันบางจะเท่ากันก็จุดเลือกตึกจับได้ให้จำหนักนั่งใช่จำหนักติดปีให้ดอลไปผลองรวมปัญหาผลองจังจองเลือกตึกจับอ้อยซักเดลมาเรียนบางจรอนไปการปฏิบัติร้องยังมันเมื่อท่านนี้ยังเดามันการเรียบจังมันการเลือกตึกจับแต่ยังคุยเนี่ยคว้าจำหนักนั่งจ้ามันเหม็นตู้เต่าต่างอ่ะมาจังยีนะจำหนักคล้ายจัง ไทยสองคลาสกันนะคลาสจำหนักหนึ่งตามสระกระดอยตามแคดกระดอยบางไทยยืนเวลายืนอัดมือเคยจำหนักจังจังวอดนาจังบ้าบ้าเต้าทัวร์กับทัวร์เต้ายืนวักกาจูเขียนตำแหน่งตำหลวงเขียนนะเด็กหนุ่มเนี่ยนั่นให้ดอจำหนักนั่งกาฮากูนเจ้าจะความเชื่อจังมาเคยเคยพระเจ้าติกาตามวอดตามนี่วอดน่าคล้องเลยดูเรื่องต่อจะน่ายืนคลาสกันยืนจัดดักปีปีเลือปีเมติกเบอร์เซียโอ้ยเต้ารุ่นเต้าบานชัด ปีเมปีมตรีสองปีเลินจุดจัดดักมันแทนติดเตี้ยนะเห็นเฮายังดังต่อเมียนแต่เวลามันตอนที่จะปิงมุกปิงมอดนะยังต่อคือจิกาเมื่อเคยสำหรับเด็กคนตอลเดลจีจำนวนควาคาดระบบมันตรีสองเดลกรุกรอนุแคคลังตาปองออดำไรยังนาเดตเลย พระเจ้าอธิการวอดคณะกรรมการครูบังเรียนให้จีบเสกคือตึกจัดปนปนสมณศักดิ์แต่บ้านตัวเรียนตั้งแต่ปองอดดัมไลโตอ้อยปกกดยังนาเด้เบอร์สมาคมได้จีทนักมาได้อุปกิจทนักดักนอมรบกวนลูกน้องแค่ต้องมันโซมีนการจับปรามาทุกจัดลักพาการเรื่องตั้งแต่ปองมีนการเลือกตึกจัดยังนาเด้ดอลพระเจ้าอธิการดาวครูบังเรียนดอลเสื้อสั้นเสื้อนุขนาดจ้าในธรรมะเคยตอนไปยังเคยทางกู้สงายจะสาวปกกดไปพระเจ้าอธิการตามวอดคือครูบังเรียนตามวอดได้วอดนาเด็กเบิกทนักนะ พวกกันตามวอดคือเมียนการแล้วบ้องนะให้นึกต่อสู้นะไปคลาเดี๋ยวร่วมต่อปูนปูนก็ได้จังพระเจ้าติการตามวอดคือลูกเมียนการวอดแต่เบิกสลาลูกโยนตอแล้วนะจังเมียนการเบิกสลาเนื้อไปคลาเวียควักคาไปไอ้พวกกันเราแต่จำนายไปที่ไปใส่ทอมทอมพระพิจารณาติการตามวอดไปคลาเบิกสลาจัง เมื่อเต่าเมียนการควักขาเป็นจังเต่าจุยกึดกูตึกพกคลาโอยกรูบังเรียนให้กรูบังเรียนทำไมเยอะตามสระตำพูมไปคลาความเมียนกังวักขาแดงจังเจ้าติการที่ทุ่งจังมันตรมแต่ก่อสร้างคลาได้เอากึดกูเรื่องปัจจัยคลาจูนพวกกัดเปลือกไหลเปลือกไหลสร้างหนึ่งให้ปูนนั้นคำเรียนสลาคำวอดจังได้มาในท่า ดังดังท่าเป็นบทเรียนเรียนนะสอบไหมกันนะกรมดอกแจ้แจ้อามแจ้สเซจังไงดังท่าเรียนนั้งเวมันเหม็นเจียทายัวจากการเงยบานเหม็นแต่ปกติเราทำเรียนไว้ไทยซาโนวัตถุภายในสอบสักส่วนเองนั่นดังท่าเรียนเวมันจริงบ้านในท่าปุยกายจะประมาณไหนขนาดปกติทำเรียนคือตึกจับมอปีมอปีการสลันขนาดโนวัตถุภายในนั่งตัว ขณะติดดังเทระในการออดดัมไลต์เตลเลอร์การเซ็กซ์ซาเรนโซนการคอมโทรลระบบประชาวัตการคณะกรรมการนั้นคนจังทั่วคณะเรียนเลยติดเชื้อสมโนมอนยังคณะจังดักติดเชื้อสมโนมอเรมอนคนเทวันเตอร์การเซ็กซ์ซาอักษรศักดิ์ทำไมโนเดนในการปฏิเชื้อกล้องเตอร์เมียนพ่อประโยชน์จะไว้คลาทั้งคณะทวายบังกลมจำเริ่มพอบางไททันบอกนี่ยังปีประโยชน์ในการเรียนอักษรศักดิ์ทำไมบอกโนเดนในการปฏิเชื้อกล้องคือเมียนประโยชน์ ทมเทงนะประโยชน์จรรยางนะบอกอ่าทีมวยยังเคยทาการเรียนเพียการเรียนอักษรศักดิ์แม่หรือการเรียนเพียศักดิ์แม่นั่นคือ
แกโนเพียซากำนาระบักลวนจริงมวยปะยังยังเรียนขมแม่บันยังยังแจกขมแม่แจกขมแม่ยังดึงกำนาปัญญงไอทีพีก็ยังรักษาการเรียนอักษรศักดิ์ขมแม่นั่นคือจะการรักษาโนอัตสัญญาณเจ็ดขมแม่ระบักยังเจ็บแท้คือขมแม่กรอมเต็มดอกบางยังมันเรียนแต่ยังมันอาจจะรักษาโนอัตสัญญาณเจ็ดยังบ้านเลยไอ้ปออักษรซะขมแม่นั้นคือเจียประลึงจิตขมแม่ยังตั้งมูลตั้งมดังขมแม่กร้อมบ่มันมีนักสอบขมแม่ถ้าเกมมันดังถ้าขมแม่กร้อมเชนนาเลยส่งไปที่กาบซับสายกาบัวเรียนระบบประซังครบแบบอย่างในมันตอนนี้รับซับชนามรับร้อยชนามหมอดาวซับทั้งไงโน้ตหนักคลาดชงอัลท่าขมแม่กร้อมจะยวนขมกรอมในเยแต่เพียซายวนจะดำก็ได้นู้ขมจะจระโนแต่กัดโนกึดทันจริงเลยให้หมดอาสมัยหนึ่งเฮ้ยให้การเรียนอักษรศาสตร์ขมหนึ่งวิทย์คือจะการรักษาโนวงตะโกนพอวงตะโกนโดนตาขมกรอมยืนแต่มีนตั้งปีรับปอนชนะม้อยยังขมกรอมยืนนึงเอ็มยันกับนาเจียขมกรอมโนดเอ็นเด็กกัมพูเชียกรอมเนี่ยจึงอักษรศักดิ์ขมการเรียนอักษรศักดิ์ขมคือรักษาโนอัตสัญญาณเจ็ดขมกรอมยังบานกองวงมดาสับไงขนาดโดยวิจิตรป้องคือการเรียนอักษรศักดิ์ขมทำไมกึศาเจกายจะดึงโนอักษรศักดิ์ประไปในท่อตุ่มเลี่ยมตุ่มรอบนะขมบานจะบักหลอกเสียดแล้วไปยังมันเจาะสอบทำไมยังยังเดินกับพี่ว่าปะท้อปะไปในตุ่มเลี่ยมตุ่มหลับเราไปยังนั่งมันจะบักหลอดเลยยังเกะกระไหลบันติกเกะกระไหลแต่บันติกต้องเกะตะเซข้อบันติกยังกูนเจ้าของเราไปยังมันเจาะสอบทำไมมันเองมันเมียนกาสาวเชียวก็มันอ่านมันกระบวนขนาดพี่พนมเป็นหรือก็โดนตายยังตะเซเจียเพียสักทำไมตกหมอยยังอัดเจาะอ่านเจาะเดินเจาะอ่านนั่งเราไปยังเกะกระไหลแต่บันติกคือยังบัดยังอักษรศาสตร์ขมแม่โนเดนในกรรมเจอกร้อมจมพอขมแม่กร้อมคือมีสาระสำคัญน่าพออันมือเทียบคือการเรียนอักษรศาสตร์ขมแม่นั่นคือมันอ้อยนี่ยังจำนั่นคือมันอ้อยบาร์เตะกันหลายโนวับปะทอขมแม่กร้อมบางไปยังยังจำคือจังหวะคือยังจินักแกอักษรศาสตร์ครัวเองแกศาสตร์ขมแม่ให้คือตกไปตกลอนากันเลยนะไอ้ก็ด้อยยังหนีไอ้บ้านเติมเต็มหนีไอ้เถอะปั้นเต็มไปยังแก่ตัวเซอจะบาดล้อเพียซาขมายังเทียบยังบางหันเอาไว้ได้ประบักกลัวยังจึงบาร์เทนักก็ด้อยนะนักก็ด้อยนักนาบาร์เทนักหมอกันไหลประบักยังท่าประบักยังนึกเขียนแจงจอมไอ้ก็อัดบ้านได้ก่อนขนาดนั่นคือเงินสาระสำคัญครั้งนั้นก่อนขนาดสมอประกุนจะปอกาเลือกเลิงประบักបាទឯកជនតាធាដែលបដោតសំខាន់ទៅលើការរៀនអសរសាស្ត្រខ្មែរនៅដែនដីកម្ពុជាក្រមព្រះអង្គចាត់ទុកថាមានប្រយោជន៍ច្រើនយ៉ាងក្នុងនោះដែលព្រះអង្គគោះជាយល់គោះជាគោលយល់ជាន័យថាមាន5ចំណុចគឺដូចជាព្រះអង្គរៀបរាប់បំពេញមិញគឺរៀនចេះដឹងអំពីកំណើតរៀនរក្សាអត្តសញ្ញាណរៀនរក្សាវង្សត្រកូលនិងការយល់ដឹងប្រពៃណីទំនៀមទម្លាប់និងបំណយបរទេសបង្កាយអំពីវប្បធម៌ដោយសារតែខ្លួននឹងបានចេះអសរសាស្ត្រស្រេចសិក្សាស្វែងយល់អំពីប្រពៃណីទំនៀមទម្លាប់វប្បធម៌របស់ខ្លួនជាងផលប្រយោជន៍នៃការរៀនអសរសាស្ត្រខ្មែរតាមការលើកឡើងរបស់ប្រតិគុណតេជៈមានចំនួនច្រើនហើយដោយសារពីប្រមាណថ្ងៃមុននេះក្រោយពេលដែលមន្ត្រីសង្ឃនៅខេត្តប្រាត្រពាំងមានការរៀបចំប្រឡងទូទាំងស្រុកដូចនៅជ្រោយញ៉ោជាងដែរតែដោយសារមានការរៀបចំមុនហើយក្នុងនោះក៏ខ្ញុំកណានក៏បានឃើញនៅលើប្រព័ន្ធផ្សព្វផ្សាយសង្គម Facebook ហ្នឹងឃើញគ្រូបង្រៀនយួនហ្នឹងគេប្រើភាសាបន្តបង្អាក់ថារៀនខ្មែររៀនបាលីហ្នឹងរៀនបានប្រយោជន៍ទេរៀនទៅធ្វើអីតើការលើកឡើងរបៀបនេះដឹកគុណធានគុណយល់ឃើញថានេះវាជាការប្រមាថមើលងាយចិត្តសាស្ត្រដែរឬទេរបស់គ្រូបង្រៀនយួននៅដែនដីកម្ពុជាក្រមយើងហ្នឹងកណ្ដាលចម្រើនប៉អចំពោះការលើកឡើងដែលជាសាសសេមកងាយដល់គូនសិស្សខ្មែរក្រមដែលកំពុងសិក្សាភាសាខ្មែរឬរៀនអក្សរខ្មែរហើយក្នុងកម្មវិធីប្រឡងអក្សរខ្មែរហ្នឹង
นูได้การไปเจอกรมกันลองมองให้ได้ยังขึ้นสับสายสายได้ให้ตามอัตมาดึงหมอคือมันเหม็นแต่ชั่นน้ำดึงเมียนจึงได้สายนั่นแหละคือเมียนกรามชั่นน้ำมอยปันแต่ยังทำไมกรมเจียนหนักสันดอกคลังให้เพียงกรามเทอมในเย่มาปลุกมาเปล่ายังให้นำไปเนี่ยบัดตัวเองจึงทั่วอ้อยครูโรงเรียนยวนเนี่ยได้เจนนักจะบกลิกรถรอดยวนได้กำปองเพียบโรงเรียนโนสลารอดยวนซับไงเนี่ยจะไปแซนโอเคประตับังนึงแต่งจะปราซาแบบนึงนะนี่ซาเหมือนนึงจำพออัตมาไหมกึศธามันแมนจมแต่เมืองเงยหมักเงยจำพอขมกรอมยังไงคือเจกาหรืออังปุยซะเต็มหลังแทนมาเย็นจริงๆบันเย็ดอลเย็ดอลกาเจ็บต้องดอกกาหรืออังปุยซะกาประมาทเมืองนี้ถ้าบังเกิดตามศึกษาตามโปรจับเตอร์ครูมีวิธีนาการอย่างนั้นได้จุดพอการเลือกเลือกมักงี้หรือเจ็ดซะหรือบอกปีบกโกลมือหรือบอกจนเจ็ดมือติดจนเจ็ดมืออย่างนี้ขนาดเวียข้อจับข้อจับประทับทำมโนยบารอดรอดเวียดนามพ้องไอ้ข้อจับประบาองกาซาไปเจียเจียเดลรอดท่าปีบาลเวียดนามนั้นตัวสกอลเจสัตระวัชจันเจียมวยนิมวยนิมวยแต่รอดโนกนองประเทศนามวยเมียนสัตเทรักซาประเพณีวัปทออักซอซาระวัชเจียครัวเองแต่รอดโนกนองประเทศนู้นให้รอดท่าปีบาลนู้นเกียนนักเทียนเนียรับร้องอันนี้ให้ช่วยบรรดาบรรดาจุ่มรุ่งเทรักษาไปในอักษรศาสตร์วัปทอครบซับแบบอย่างได้เจจันจิตเมื่อได้รับนกนองปฏิหนุพังตำรามได้ยังจันจิตขมายกรอมได้เจจันจิตดำได้เมียนดำกับนาตั้งไปโดนตายังมอรับนกนองได้การไปเจกรอมจริงศัพท์นี้วีรมลบจัดตุกท่าครูปังเรียนยวนศัพท์ง่ายเดลปราสาทนึงโหดจะมาชั่นน้ำเฮ้ยชั่นน้ำเทียดนึงจะการรุมลบสัตว์อาศัยเพียบประบาดจนเจ็ดดำขมกรอมยังเต็มดังได้รับโนได้การเจียกรอมสมัยแต่ยังมือตามจะบาปราตธรรมนุนเวียดนามในยามปีสัตว์จนเจ็ดได้โนกนองประเทศเวียดนามต่างอ่ะโดยจะมีตราที่ปรามในราตธรรมนุนการเจงการชั่นน้ำปีปอนดับเบจิงได้ในยามจนเจ็ดต่างอ่ะได้โนมีสัตว์สมัยคณิยมจริงนะให้โตซามกีคณิยช่วยคณิยดำใบอภิวัตประเทศเกียรตินะดำใบเทรักษาวัปทอปไปในอักษรศาสตร์เกี่ยวไปเสกคือกลมอ้อยมีการหรืออังปุยศักดิ์ให้สัวท่าประสาแบบนึงเรียนเพียรศักดิ์ไหมแบบนึงมันมีประโยชน์สัวท่าซามวยนี่จะซาทั้งมันน่าสำหรับขมกรอมยังไปยังกึศไอ้ดอลแมนมันแมนสราเลยเพียซานั่นคือเพียซาทั้งมันโง่นะในนี่เยอะหนึ่งในละประมาณเออกุนซักขมกรอมมันยังดังจริงยังกึศถ้ามันแมนแต่เริ่มตะกุนซักขมกรอมนกแคระตะฟันคือขมกรอมยังตังหมูคือนักนี่จังบ่มบัตสมาร์ตได้มันออเรียนขมจัดถูกทักขมนึงเรียนมันเมียนประโยชน์เคเรียนเพียซาเคดำไปรักษาดำไปแจดึงโนอักษรศาสตร์ไปส่งไปตลอดท่าพิบาลเวียดนามนั่นไงโนดำบันเซ็งๆได้จันเจ็ดเซ็งได้กบุงรอดโนกนองประเทศเวียดนามห้าสับวนจันเจ็ดนั่นเมียนจันเจ็ดคลาแนวเมียนจันเจ็ดคลาได้รอโนนั่นคือเมียนแต่เพียซาให้มันจำเมียนอักษรศาสตร์เปล่าแนวมันจำเมียนอักษรครวญเปล่ารับท่าไปบาลนั่งตรงเมียนเวทีนาการตรงเมียนเพนกากำรุงกาอย่างนั้นดำใบปังเกิดในช่วยปังเกิดอักษรซักอ้อยจันเจียดนึงบานเมียนอักษรดำใบเรียนให้แกรักษาโนไปในวัปทอผมเนียมตำราประวัติขลวนให้ตำราได้ขมกรอมยังมือละขมกรอมได้เจ็ดจันเจ็ดดำได้เมียนดำกับนาตังไปโดนตามอมันเมียนเจงไปนาวคือโนก็น้องแดนได้ระวัติขลวนโนดแดนได้กำหนดระวักล้วนให้มันอ่อยเกมันจังอ่อยเกเรียนเพียซาเกโนปงอับมันโตดักเกจังยังต่างออกเนียงโตรเมียนวิเทียนกาณามวยลงไปทบสกัดโนอำเภอได้เขาทำมันซ้ำรอมคืออำเภอหรืออังปุยซ่าจำปอกขมายกรอมในเจ็บพิเศษการณ์ในนั้นเนี่ย
แต่ยังเคยเนี่ยการในในเกิดแล้วทำไมหนึ่งจำพอกรูปังเรียนมันนักแต่โนสระตะโกนพญาสายจมวยกุนซะบรรทุกบังอับคเนียธาบังบักสมาระในคเนียธาเตอร์เรียนเพียรศักดิ์ไม่เงินประโยชน์เองเมื่อนั่งยืนต้องออกคเนียมันตรมตะโกนซะมันนักนั่งได้กระตุ้นแล้วเงียนจรอนเทียบโดยซาซาครูปังเรียนเซ็งเซ็งเงียนได้ประเทศคเนียอัดบังห่อในตัวอัดดึงนะนายนมียนเทียบยังยืนต้องออกคเนียนั่งครัวแต่ทัวงัดเรือหลีกขับจำห่อน้ำมวยไปตามอยู่บาลธรรมะนะยังได้ก้นจากตองจมวยการหรืออังคุยซะโดยที่ครูบังเรียนยวนในบ้านนะทัวการตอบเฉลยกันเนี่ยหรือเบียงซะเซ็กซ่าแพร่คางพิซซ่าขมายนุเคปรัตตปังอันเดวินจึงโยงตัวกตาแพร่คางโคลจับปะองธานี่คือจีการหรืออังคุยซะหันจึงยังโตรเตมีนเวทีนนักาจับประเด็นประดาวหรือกตาตีเตียงนั้นดำไปอ่อยอาจนาทอมเป็นสมัติเกิดนั้นดำรบดำนาสไรอ่อยซ้อมสระตัวตามสมาร์ดเดย์ในจับบ้าปรบบรอดปักกุมในยุนในทรัพย์แต่บานสเซให้ดูเจ็บองบานอ่านมันยังดูเรื่องมีตราที่ประมาณจังตานานาโต้ดำมีนตู้ในตีมีนเพียรักนั้นดำใบทุกกาเตรียมตีอ่อยบกกลออกต่างนี้ตัวตัวกับห้องให้นึงสระตัวตามจับบ้าปรบทอมมันนั้นยุนกับอ่อยมีการเรื่องปุ๋ยสักนะจำพอธรรมะคือท่าซาทางนี้ต่อไปอยากดึงทักครูโรงเรียนน้องหนักนะให้โกนซะมันหนักนั่งหนักนะให้หนักครูโรงเรียนกับน้องบอดนั่งยังตัวบานพี่หนักนะก็ด้วยวันที่ซามวยนี้มันเหม็นตึมแต่บุคคลพี่ใบหนักนั่นเองวิปปอลสเตอารอมรบบักขมกรอมต่างมูลทำไมอยากดึงจังอ่ะจึงยังเจ็บขมกรอมต่างอักเนียเนี่ยได้กำปองเราเดินในการไปเจอกรอมสับไงเนี่ยไปได้เคยบุคคลหนึ่งครูปังเรียนสลาหลอดยวนเนี่ยกำปองทัวเนาสกามาเพียบมวยได้แก่ฮาวทาเรืออังปุยซ่าเนี่ยประกันปุยซ่าหรืออังปุยซ่าทำไมกรอมเยอะเนี่ยจึงเยิ้งต้องออกคะแนนเงินสัตว์พอมาเกิดจะเยิ้งต้องออกคะแนนเงินสัตว์ต้องไปดักหยัดเขาดึงเดิมดอกขนาดลบคราวนี้คือครูโรงเรียนสลาหลอดยวนมันจึงจึงยังต้องออกคะแนนไอ้ถ้วยจึงงัดมากระทั่งยังต้องออกคะแนนกวดถ้วยจึงงัดมวยจำห่อหยัดจำห่อตามดังยังดังเท่าไรนาบ่ายยังดังครูโรงเรียนนักโรงเรียนเรากับวงโรงเรียนเราถนักนาสลาหนาชมอไอยังดักอ้อยจำทนในยกสลานั่นเถอะดังท่าครูโรงเรียนนี่บานประพฤติเราอำเภอหรืออำเภอซะนะได้เมียนการมาประทุแบบนึงๆจริงอ่ะยังเมื่อตามเพียบจากแสดงยังเมียนซายังโนแต่นะนึงห่วยให้บ้านในยกสลานึงมันตัวข้อโตรมันเมียนวิเทียนนักกาหรือก็ดักโนหลักขั้นนามวยดำใบเรียรังโนครูโรงเรียนดาเตยหรือครูโรงเรียนได้ประพฤติอำเภอหรืออำเภอซานั่นเต้ยังโนเมียนกระดองมันตีอารมณ์สลบยังดักเทียบหยัดยังจะดักครบที่กันแรงจำดองมันที่อารมณ์สลบห้องยังพเนจรหยัดนี่หยัดจำห้อยังพเนจรตัวการมันที่อารมณ์แค่เทียบให้มันที่อารมณ์แค่นั้นยังพเนจรหยัดนั้นมันแทมแท้ยังโตดักโจลโตกระซ่วงอารมณ์ระบาดเจียบเทียบนะครบท่าบันอารมณ์ต่างอ๋อยังโตแต่ดักหยัดนั้นดำใบเชียสาวมวยสมแดงโนกามันเพ่งจับจมพอกครูปังเรียนมันหนักหนึ่งนะบันโนอุทิศบันโนสระเกเน่โนสระเกได้เกลบกลบสัตมันโนสัตจันเจ็ดดามสัตสไลเพียบในจันเจ็ดนิมวยนิมวยรอนโนกนองประเทศคือครูปังเรียนปัดการเงียบเต็มดอกขนาดคือถ้าปัดการเงียบเพราะครูปังเรียนเจียบบกผลิตกระบอกรอดส่งไปในตัวเรียนนังสลารอดอัดบังลอยบังรอดไปเจงย่อยต่างอ๋อให้เจงหม้อจันนักบันดอกบันดาลให้บันดอกกำนิดอ๋อๆดำใบอ๋อขมิ้นนังเจรักษาว่าปะท้อไปในครัวเองอ๋อยาดึงว่าปะท้อไปในอักษรสักครัวเองให้รอนกนองสังคมนี้อ๋อเวียสราบคณีอ๋อสกสบายปันแต่ครูโรงเรียนนี้แต่เธอประตูวิ่งยังกึศจังตัวพิศกรรมเพียบหนึ่งตัวนาทีท่านนะยังเกียจะหนักบังเรียนบังฮักบังเรียนจะครูบังเรียนจึงเวียข้อจะบาปรอดพร้อมข้อจะสกเรย์ประกาศระบบองค์การทราบจะเกียรติเดชรับท้าวบาเวียดนามตัวคอลเวกเนีย
ยังอาตมาก็ท่ายังมันอายสังมไปเลยก็อ้อยเมียนการในนี้เกิดแล้วจะชนะมันตอบมันตอบแต่ปีพอเรื่องนึกว่ามันเมียนเกิดแล้วแต่ชนะนั่งได้ผมเมียนอยู่ชนะม้อยมาดองนะก็เมียนได้ชนะนะก็เมียนได้ว่ามันสกนะสกนอสกนะสกนอวันแต่ยังจะได้รุมลองจอลอันจึงมาดองได้ยังต้องอาคเนียธรรมกิจทักกลัวแต่ยังเตาแต่ทัวร์หยัดมวยจำฮอครูปงเรียนตามวัดกันจึงได้ป่ะครูปงเรียนตามวัดนั้นเตาพี่เพราะยังมันหนึ่งการมาที่ปลองยังสายตูทางแคบให้สลาเรียนหนาก็เกิดดังได้คณะทว่าบังคมแต่คนจึงเตะเคยทายงตามเทระเดการะบอปองกับโดยเจียเทระเดการะบอปองแต่เตะเปียมบังมิงเคยทาปปอนอปรมหนังกาเซ็กซาเรียนสดระบบทำไมกรอมโนดันเดกามปิเชกรอมท่านกรองการกรบกรองระบบมันตรีสมาคมซองมังดอยเล็กละเล็กโดยเจียแคดแคลงแคดประตับแคลงแคดหมอดจิรุกยังเคยทาการกรบกรองข้อคณีอันนี้วิจีการบังคับมือกระทาจีการเทียบจำระบบรับท่าเปียบายุนเกี่ยมันจังเทอร์ออยทำไมกรอมยังเทอร์การตะเจียปปอนมวยเดยังเตอร์กระดองเนียมปะซองปะอองเดลกองโนกราปเต้เคยทรับบันตุเซ็กซาประเทศไทยให้บานเพื่อต่อสนักการศึกษาในประเทศอินเดียเจริญเติบโตองเมียนอันอัสซาอย่างนั้นดังไปจากการอัมพิวเนียวดอลมันเตรซังกรุ๊ปแคปกรองถึงอ๋อโนดันเดกามปิจิกรอมดังไปนั่งรอวิธีทั่วการจมูกนี้เจ็ดทะลุมุ้ยจีกระแสระยะในการกรุ๊ปรองเต็มมุ้ยกรมคลายรับท่าเปียบาลยวนเติบโตองเมียนกายโยอย่างนั้นหรือกระทำเมียนอันอัสซาอย่างนั้นดังไปเสนอประกันดอลมันเตรซังโนดันเดกามปิจิกรอมอ๋อทั่วกายจีกรมเอกเพียบจีเต็มมือกันนะโซมาราเตนิมอนกันนะปองอากุนบางเดสมนวนนั้นอ๋อปองจำปองทศนารบาธมาปตอลอัมพีกรรมทีศึกษาโนเดนเดกัมจีกรมโดยปองเลือกแหล่งมันทาเอียมันตามเงินกายเอกเพียบกันเนี่ยเราเวียงแคบมวยตุแคบมวยจังดำใบอ๋อเมียนการเอกเพียบเนี่ยกระนองวิสัยศึกษาเกี่ยวกับศึกษาในพุทธิกาศึกษาระบบประสังหนึ่งยูวันยูวัตย์ขมายกรอมยื่นได้เจนนักกำปองแต่ศึกษาในพุทธิกาศึกษานั้นคณะมนตรีสังสรกแคดนิมวยนิมวยยังโตรแต่ปังกัดประกาศคณะกรรมการพุทธิกาศึกษารวมมวยบอกแพทย์มวยมวยยังเตาไปตามยบารัฐมานะยังทายังเตาแต่ประกาศนกคณะกรรมการพุทธิกาศึกษาเราประกาศแพทย์ในมวยในมวยเฮ้ยยังทัวการสหปฏิบัติการเนี่ยจะไปจูเนี่ยตามแพทย์ตำหนักตำนองเนี่ยลำไปศึกษาสาวเกลียวให้เรียบจำเรียบเรียงนกบวนขนาดดอยครวนแองยังเจริญเรือยกครูปังเรียนจุ่มเนียงจุ่มเนียงหอยคณะกรรมการนั่งเรียนภายในจุ่มเนียงในมวยดมวยนั่งยังเราหมอกดักกำลังคุยกันลองโต๊ะจุ่มมวยคณีย์ดำไปยังไปเพียกซาคณีย์รอจุ่มน้อยอ่อรวมคณีย์หอยเอกเพียกวิญญาซาเรียนในบ้านโดยคณีย์ปองให้ครูปังเรียนหรือครูปังเรียนจำเนียงยังการมาที่ศึกษาเธอเพื่อประพฤติตัวบานเจ็บทุ่งมวยเจ็บแบบแผ่นแต่มวยบานไปยังนู่นแต่มันทั่วการจมวยคณีย์มันโตทั่วทศนาเกย์เวียงคณีย์หนึ่งคณีย์โดยจะการมาที่ประลองในมวยในมวยนกแคทประตับังจังแคทครั้งจนการเต้ามันเตรียมสังเคราะห์ครั้งมันโซบานหรือมันหมอกหรือก็หรือคลังอัดบานโตกมวนซอกมวนซอดบานหมอกคลังอะไรอย่างนั้นนะโนมัดจูกรบเซงโนแคดลองฮอกรบเซงอะไรอย่างเต้าจึงการที่มวยมวยจะเป็นประตูมันชนะมันเฮิร์มชนะมันเจ็บชนะมันเฮิร์มชนะมันเจ็บการที่นักเรียนโซดในปฏิกาศึกษาโดยคณิตไปกับเพียบคณีย์บานได้ให้ยูต่อโตจำนวนมวยโตจำนวนมวยคือมันอายประพฤติตัวบานจะได้ขาดประสนไปยังจังประพฤติตัวบานอ่อยเมียนระเบียบแบบแผ่นแต่มวยเนี่ยการที่ศึกษานั้นยังกลัวปังเกิดเจตนากรรมการโดยจะทำมาเลือกแล้วมันเนี่ยคณะกรรมการพุทธิกาศึกษารวมมวยแคดมวยเมียนประมาณนะแคดมวยเป็นประมาณนะใครยัง
ังการโนเป็นจับท่าวิกาเป็นจับท่าวิกานั่งอาจำนวยดอลนักกรรมการพุทธิกาต้องไปทั่วกาสราวเจียวหรือเรียบเรียงกระบวนขนาดสิบพูแดนยกหมกเรียนอวิเอกเพียบขณีย์ให้กำหนดเมเรียนโดยขณีย์การประลองเจงวิญญาซาโดยขณีย์อันจึงต้องการไปที่ประลองอันมีรวมมาแคดมากันแรงหรือปีกันแรงดักกันแรงประลองเชื่อมกันแรงนายเชื่อมจากสถาบันเป็นเต็กการที่เจงการที่หรือการเวียบประลองนั้นเอาเวียดโดยขณีย์วิวายังเรียนโดยขณีย์บานยังประลองโดยขณีย์บานให้ยังประลองรวมผมจะมวยขณีย์บานโดยดัซายังเรียนวิญญาณซามันตรงขณีย์ให้การที่เรียนคลาสเรียนใบชั้นคลาสเรียนบวนชั้นเจงเรียนจึงต้องอัดสมัยขณีย์อัดสมัยขณีย์ต้องยังรอบการที่น้ำมวยดำไปดักปลองเป็นจูขณีย์จะไปจูขณีย์ปลองรวมจะมวยขณีย์อัดบานเลยยังซ้ำมวยเท่าถนัดหวัดย้อมเรียนแต่ใบชั้นน้ำเราเรียนบวนชั้นมันจึงมันจะเวียดเขาเวียดข้อขณีย์ช่างง่ายนะยังประจังอ่อยในบ้านเขาได้ประกาศนุกนาการการหนึ่งรู้ธรรมะอุติหอมโดยเจ้าคณะกรรมการปฏิกาศึกษาระบบสระไทยทบไปแค่หนาก็ด้วยเรียนนกแค่หนาบัดทำมาวินัยเก็บหลังตู้ตั้งปฏิก็ได้เกี่ยนเอกกระเพียบเกี่ยนจริงวิญญาสาบวนวิญญาสาทำมาในใจตัวเองก็คือเกี่ยนโดยขณีย์จริงดับหลังกับหลังโดยขณีย์มาประมาณทั้งไงปีทั้งไงไปทั้งไงนั่งหลังมาจับมาปฏิยังกินทั่วโดยขณีย์บานให้ปฏิกาศึกษาระบบเก็บในข้างบัลเล่คือเกี่ยนโดยขณีย์วิญญาสาเกี่ยนโดยขณีย์นะจริงคณะมันใจซองแค่ในมวยดูมวยนั่งกลัวแต่สหการขณีย์นะสหปฏิบัติการขณีย์ดำไปทั่วการจมวยขณีย์ปังเกิดคณะกรรมการปฏิกาศึกษานั่งโดยแหลกมวยเมียนปะเทียนเมียนจางกรองเกียร์คณะกรรมการตรมโตต้องให้ยืนนักกรรมทีนั่งดำไปเรียนเอาเมียนหลักนะรวมแต่มวยนะไอ้เพียบขณีย์บานให้ยิงปลองได้ปลองรวมขณีย์บานนะป่ะนั่นคืออยู่บอลธรรมาขณะจุ่มปกในการศึกษาเรียนโซนโนเดนเดกัมเจกรอมออยเมียนเพียบเอาโนออยเมียนไอกระเพียบขณีย์แต่มวยป่ะขณะคณะซาจะทำไมบังเทียบโซมาทะเลอมนาอ่อปกุลอย่างเชียร์เชโรจะปอปองจะประสบโทษตัดเทียบแต่ชื่อรายการดำเนินนำไรปนอมาสเพียรดาวเชียร์สมเลงกับเชียร์กรอมโดยซาแต่เปียวลีเมียนกับนัดก็บังจับแต่ตรมนี้ให้กระทรวงทะเลอำนาจอภิกุลจะพอประดับประกุลกระปองให้หนึ่งประเด็นในวิชาสมเด็จการปิจิกรอมได้บานตามดังโฆษณาการประสายสพีประตอลจิมวยปองเทียนปองตัดเตยประตอปีนี้ก็ไปจับให้หนึ่งส่วนอภิกุลส่วนนมัสการส่วนกรุจุเปลี่ยบจุ่มรันพอเลี้ยง